부부 사이에 각방을 쓰는 이유 중 하나가 바로 코골이 때문이라고 합니다. 왜 코를 골까요? 횡격막의 호흡이 원활하지 않기 때문입니다. 압박을 받았던 게 펴지게끔 꼭 해보세요. 등을 여기에 올려놓고 등을 펴주는 겁니다. 횡격막의 호흡이 원활해집니다. 30초 정도면 됩니다. 두 번째, 코골이의 높은 베개는 사용하지 마세요. 기도가 좁아지면서 숨 쉬는 게 힘들어져 코골이가 심해집니다. 목을 지지해주고 머리는 약간 떨궈주고 푹신한 낮은 베개가 코골이를 확 줄여줍니다. 옆으로 잘 때 목이 꺾이지 않는 베개가 좋습니다. 이렇게 매일 무통 베개와 함께 스트레칭을 해주면 코골이가 확 줄어듭니다.